มื้อนี้สิพามาเปิดศึกแม่ครัวบ้านโจทย์ แม่ครัวสองตอ นั่นก็คือแม่ครัวติ่งกับแม่ครัวตา เพราะว่าทางร้านสั่งแซลมอนลง หลังจากหั่นแซลมอนแล้วมันก็เหลือเป็นเศษ เพิ่นว่าอย่าเอาถิ่ม เพิ่นเสียดาย แม่ครัวตาสิเฮ็ดแซลมอนทอดกรอบ ส่วนแม่ครัวติ่งสิเฮ็ดอ่อมแซลมอน เฮามาเบิ่งฝั่งแม่ครัวตาก่อน หลังจากหมักแซลมอนได้ที่แล้ว ก็เอาลงทอดในหม้อน้ำมันเดือดๆ ขั้นตอนนี้ต้องใช้ไฟอ่อน บัดนี้หันมาทางแม่ครัวติ่ง ตอนนี้เพิ่นกำลังหั่นผัก ก็มีผักหอมกับผักชีลาว หลังจากแม่ครัวติ่งตำเครื่องเสร็จแล้ว เพิ่นก็เอาไปคั่วในหม้อ แม่ครัวติ่งบอกว่าสูตรนี้แซ่บเลียมือ คั่วไปเรื่อยๆ จนเครื่องหอม แล้วก็เติมน้ำลงไปนิดนึง ขั้นตอนต่อไปก็เป็นขั้นตอนของการปรุง ผงชูรสบ่ต้องใส่หลาย ใส่นิดเดียว เคิ่งทัพพี ที่ขาดบ่ได้เลยก็คือปลาร้าสูตรผีบอก ใส่หน่อยแซ่บหน่อย ใส่หลายเค็ม ใส่ลงไปแล้วก็โคเล่โคเล่ หลังจากนั้นก็ใส่เศษแซลมอนลงไป บัดนี้เฮาก็หันไปทางแม่ครัวตา ทอดแซลมอนกรอบกำลังได้ที่ สีเหลืองน่ากิน เพิ่นบอกว่ากินกับตำบักหุ่งแซ่บอีหลี ไผได้กินก็ต้องติดใจ หันมาทางแม่ครัวติ่ง เพิ่นก็บ่น้อยหน้าคือกัน ตอนนี้แซลมอนใกล้สิสุกแล้ว แอบเหลียวเห็น เพิ่นใส่ผงชูรสอีกหนึ่งทัพพี เพื่อเพิ่มความนัวว่าซั่น ขั้นตอนต่อไปก็ใส่ผักลงไป ผู้ใดมักลูกโดดก็ใส่ลงไปได้เด้อครับ เพิ่นบอกว่าเสร็จแล้วพร้อมตักใส่จาน เอาข้าวเหนียวมาจ้ำ เพิ่นว่าแซ่บขนาด เบิ่งจากหน้าตาแล้ว ก็เป็นตาแซ่บของเพิ่นอีหลี แม่ครัวร้านข้อยเก่งอีหลี เฮ็ดเป็นทุกเมนูเลยครับ